రేపు ఫ్రెండ్షిప్ డే కదా. అవును, ఆఫర్స్ ఏం లేవా? మన ఫ్రెండ్షిప్ డే కోసం మంచి శారీస్ అంటే ఇవన్నీ 650 700 అట్లా ఉన్న శారీస్ జస్ట్ 500కి ఇచ్చేస్తున్నాం రేపు ఒక్క రోజు మాత్రమే. చూస్తున్నారు కదా, ఇది నార్మల్ గా అయితే 750 సార్. ఎంత బాగుంటది క్లాత్ కూడా. అవును, క్లాత్ అంటే అన్ని కలర్స్ ఉంటాయి, సింగిల్ సింగిల్ కూడా ఉంటాయి. ఓకే, ఎవరి ఇష్టం వాళ్ళు సెలెక్ట్ చేసుకోవాలి. ఇవన్నీ కూడా అన్ని ఆఫర్. ఎనీ శారీ 500. చూస్తున్నారు కదా, మంచి మంచి కలర్స్ ఉన్నాయి, మంచి మంచి డిజైన్ ఉంది. శారీస్ బాగున్నాయి. ఎందుకు ఇంత తక్కువకి ఇస్తున్నా? ఫ్రెండ్షిప్ డే, మన ఫ్రెండ్షిప్ కి మనం వాల్యూ ఇవ్వాలి కదా. ఇప్పుడు మనం ఎంతో పెద్ద గిఫ్ట్ ఇవ్వలేము. ఒక శారీ 500 కి ఒక శారీ ఇచ్చామనుకో, ఫ్రెండ్ ఎంత హ్యాపీ ఫీల్ అవుతుంది అంతే కదా. చూడు ఎంత మంచి శారీస్ ఇవన్నీ చెక్స్ ప్యాటర్న్ లో. చూస్తున్నావు కదా, ఎన్ని శారీ